ఒక హెల్దీ బేబీ పుట్టాలనుకుంటున్నారా? అయితే ఈ ఆహారం ఖచ్చితంగా తీసుకోండి. నేను మీ డాక్టర్ కృష్ణకుమారి, పీడియాట్రిషియన్. ఆకుకూరలు బాగా ఎక్కువగా తీసుకుంటూ ఉండండి. వీటితో ఐరన్ బాగా పెరుగుతుంది. ఇది బ్రెయిన్ డెవలప్మెంట్ బాగుంటుంది మరియు స్పైన్ డెవలప్మెంట్, వెన్నుపూస డెవలప్మెంట్ కూడా బాగుంటుంది. ఆరెంజెస్, జాంపళ్ళు, అరటిపళ్ళు, వాటర్ మెలన్, సపోటా, వీటి వల్ల పెరుగుతుంది. బేబీ ఇమ్యూనిటీ బాగుంటుంది. ప్రోటీన్ రిచ్ ఫుడ్ అంటే పన్నీరు, పెసలు, పప్పులు, వీటి వల్ల బేబీ మజిల్ గ్రోత్ చాలా బాగుంటుంది. డ్రై ఫ్రూట్స్ అంటే ఆల్మండ్స్, వాల్నట్స్, నువ్వులు, వీటి వల్ల బేబీ బ్రెయిన్ లో ఒమేగా 3 ఫ్యాటీ యాసిడ్ పెరిగి బ్రెయిన్ డెవలప్మెంట్ కు హెల్ప్ అవుతుంది. పాలు, పెరుగు, రాగి, వీటి వల్ల కాల్షియం పెరిగి బేబీ బోన్ గ్రోత్ బాగుంటుంది. హైడ్రేషన్ మెయింటైన్ చేసుకుంటూ ఉండండి. వీటితో మీ నీరు లెవెల్స్ బాగా మెయింటైన్ అవుతూ ఉంటాయి. ఆరోగ్యంగా తినండి, విశ్రాంతి తీసుకోండి, పాజిటివ్ గా ఉండండి. తెలిసిన వాళ్ళు ఎవరైనా ప్రెగ్నెన్సీలో ఉంటే ఈ రీల్ ని షేర్ చేయండి. హ్యాపీ ప్రెగ్నెన్సీ.